প্লছ্ৰ সমস্ত ছাত্ৰ ছাত্ৰী মানুহ মোক স্বাগত কৰুটুব চেনেল পিলে ই ভি এছ যোন তোমাৰ কম্পলছৰী ৰচি প্ৰথম চেমিষ্টাৰপি পিলে আৰ্টছ সাইন্স কমৰ্ছ পিলা মানে তোমাৰ যি পৰিৱেশ অধ্যয়ন ৰছে কম্পলছৰী সবজেক্ট যোন কি প্ৰথম চেমিষ্টাৰ সমস্যে শয়াৰ্ক পঢ়িব অশী মাৰ্ক পিলে মানে তুমি কণ পঢ়িব না সৰি অশী মাৰ্ক তুমি ফাইনেল একজাম দিব চমিষ্টাৰ কোডি মাৰ্ক এগাম পিলে মানে তুমি কেৱ ন তুমি ইণ্টৰনালৰে তো আমি আলোচনা কৰিবনিটু অলৰেডি মই ইউনিট ৱান দুইমারিকিয়া প্রশ্ন পিলা আলোচনা করছি চ্যানেল প্লে লিষ্ট দেখি দেখব আজ আমি ইউনিটি টু রশ্ন উত্তর আলোচনা করা যেটা কি ইম্পর্টান্ট রয়েছে পিলে মানে ইভিএস বেলে এনভারমেন্টা বা পরিবেশ অধ্যয়ন আর্ট সাইন্স কমর্স পিলাঙ্কর দেখ প্রথম প্রশ্ন জনসংখ্যা শিক্ষার লক্ষ্য সম্পর্ক আলোচনা করসংখ্যা শিক্ষার লক্ষ্য সম্পর্কে আলোচনা করা দুই মারিকিয়া প্রশ্ন যে অঞ্চলের জনসংখ্যার বৃদ্ধি হল ଫଳରେ ଜନସଂଖ୍ୟା ବୃଦ୍ଧି ଅର୍ଥନୈତିକ ବିକାଶ ମଧ୍ୟରେ ସମନ୍ୱୟ ପ୍ରତିଷ୍ଠା ଆବଶ୍ୟକ ପଡ଼ିଲା ତେଣୁ ସମସ୍ତଙ୍କ ପାଇଁ ଜନସଂଖ୍ୟା ଶିକ୍ଷା ଆବଶ୍ୟକ କହିଛି ଯେଉଁ ଅଞ୍ଚଳରେ ଜନସଂଖ୍ୟାରେ ବୃଦ୍ଧି ହେଲା ଫଳରେ ଜନସଂଖ୍ୟା ବୃଦ୍ଧି ଅର୍ଥନୈତିକ ବିକାଶ ମଧ୍ୟରେ ସମନ୍ୱୟ ପ୍ରତିଷ୍ଠା ହେଲା ଏତଦ୍ ବ୍ୟତୀତ যে অঞ্চল কিংবা দেশর জনসংখ্যা আশা কমি আসুটা সেই অঞ্চল তথা দেশর জনসংখ্যা যেপর বিলীন হয়ে ন যায় সেই জনসংখ্যা শিক্ষা মাধ্যমে সেটা অধিবাসী মানুষ সচেতন করা যা জনসংখ্যা শিক্ষা মানে কোণ যে অঞ্চলের জনসংখ্যা কমিযুলে যে দেশে আস্তে আস্তে সেই অঞ্চলের পিলা মানে কম হয়েছি না শিক্ষা দিয়ে যাও লাগিয়ে জনসংখ্যা বডবে তেম উপরোক্ত দৃষ্টিকোণ বিচার কলে জন যায় যে জনসংখ্যা শিক্ষা এক মাধ্যম রূপে যা কি সংখ্যা ସମ୍ପର୍କରେ ସମସ୍ତଙ୍କ ମନରେ ଅନୁକୂଳ ମନୋଭାବ ଦିଗରେ କାର୍ଯ୍ୟ କରେ ଜନସଂଖ୍ୟା ଶିକ୍ଷା ମାନେ କ'ଣ ପିଲାମାନେ ନା ଯେଉଁ ଯେଉଁ ଅଞ୍ଚଳରେ ଯେଉଁ ଯେଉଁ ଦେଶରେ ଜନସଂଖ୍ୟା କମି କମି ଯାଉଛି ସେହି ସେଇ ଅଞ୍ଚଳ ସେହି ସେଇ ଦେଶରେ କ'ଣ ହେଇଛି ପିଲାମାନେ ନା ଜନସଂଖ୍ୟାର ଶିକ୍ଷା ପ୍ରଦାନ କରାଯାଇଥାଏ ଦ୍ୱିତୀୟ ପ୍ରଶ୍ନକୁ ଦେଖିବା ଦୁଇ ମାରିକିଆ ପ୍ରଶ୍ନ ପିଲା ଇଭିଏସ୍ର ପିଲେ ପ୍ରତିର ପ୍ରଥମ ଶ୍ରେଣୀର ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କ ପାଇଁ ପିଲା ହଁ କେବେ ଓ କେଉଁଠାରେ ଜନସଂଖ୍ୟା ଓ ବିକାଶ ସମ୍ବନ୍ଧିତ ଏକ ଆନ୍ତର୍ଜାତିକ ସମ୍ମିଳନୀ ହୋଇଥିଲା ପିଲେ କେବେ ଓ କେଉଁଠାରେ ଜନସଂଖ୍ୟା ଓ ବିକାଶ ସମ୍ବନ୍ଧିତ ଏକ ଆନ୍ତର୍ଜାତିକ ସମ୍ମିଳନୀ ହୋଇଥିଲା ଉଣେଇଶହ ଚଉରାଲ ମସିହାରେ କ'ଣ କାୟରୋ ଠାରେ ଜନସଂଖ୍ୟା ବିକାଶ ସମ୍ପର୍କିତ ଏକ ଆନ୍ତର୍ଜାତିକ ସମ୍ମିଳନୀ ଅନୁଷ୍ଠିତ ହୋଇଥିଲା ଉଣେଇଶହ ଚଉରାଲବେ ମସିହାରେ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ କାଏରୋ ସମ୍ମିଳନୀରେ କେଉଁ ସବୁ ଦିଗ ଉପରେ ଗୁରୁତ୍ୱାରୋପ କରାଯାଇଥିଲା ଇମ୍ପୋର୍ଟାଣ୍ଟ କୋଶ୍ଚିନ୍ ଥିଲେ ପ୍ରଥମ ସେମିଷ୍ଟାର ପରୀକ୍ଷା ପାଇଁ କାୟୋର ସମ୍ମିଳନୀରେ କେଉଁ ସବୁ ଦିଗ ଉପରେ ଗୁରୁତ୍ୱ ଆରୋପ କରାଯାଇଥିଲା ବିଲେ ନା କାୟର ସମ୍ମିଳନୀରେ ବିକାଶ ଏବଂ ଜନସଂଖ୍ୟା ଶିକ୍ଷା ମାଧ୍ୟମରେ ଜନସଂଖ୍ୟା କ୍ଷେତ୍ରରେ ସ୍ଥିରତା ଆଣିବା ଓ ଶିକ୍ଷା ଦ୍ୱାରା ଲୋକମାନଙ୍କ ମନରେ ଜନସଂଖ୍ୟା ଓ ନିରନ୍ତର ବିକାଶ ସମ୍ପର୍କରେ ଆବଶ୍ୟକତା ସଚେତନ ସୃଷ୍ଟି କରିବା କାୟର ସମ୍ମିଳନୀରେ ବିକାଶ ଓ ଏବଂ ଜନସଂଖ୍ୟା ଶିକ୍ଷା ମାଧ୍ୟମରେ ଜନସଂଖ୍ୟା କ୍ଷେତ୍ରରେ ସ୍ଥିରତା ଆଣିବା ଓ ଶିକ୍ଷା ଦ୍ୱାରା ଲୋକମାନଙ୍କ ମନରେ ଜନସଂଖ୍ୟାର ନିରନ୍ତର ବିକାଶ ସମ୍ପର୍କରେ ଆବଶ୍ୟକତା ତା'ପରେ ଦେଖିବା ତା'ପରେ ପ୍ରଶ୍ନ କ'ଣ ରହିଛି ଦେଖରେ ପିଲାମାନେ ଇମ୍ପୋର୍ଟାଣ୍ଟ ପ୍ରଶ୍ନ ଦେଖ କ'ଣ ରହିଛି ପ୍ରଶ୍ନ ପିଲାମାନେ ନା ସାମାଜିକ ଜନସଂଖ୍ୟା ଭିତ୍ତିକ ଲକ୍ଷ କୌଶଳପୁରରେ କେଉଁ ଦିଗକୁ ଗୁରୁତ୍ୱ ଦିଆଯାଇଛି ନା ଚଉଦ ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ মুক্ত বাধ্যতামূলক শিক্ষা দেৱা উভয় বালক বালিকা মান ক্ষেত্ৰৰে প্ৰাথমিক আৰু মাধ্যমিক শিক্ষা স্তৰৰে বিদ্যালয় পাঠপঢ়া ছাডি চালি যাওঁ পিলা মান শতকা কোৰিয়াৰ ভাগৰু কম কৰা সামাজিক জনসংখ্যা ভিত্তিক লক্ষ্য কণ যি মানে পাঠ পঢ়ু নহয় যোন বিদ্যালয় পৰ্যাগ কৰোঁ পাঠদান কৰি আমি কমেইবা সতকডা পুঁ ঝিয়ৰ বিবাহ বয়স ক্ৰমে বা বঢ়িছে যেতিয়া কয় অঠৰ বৰষ কৈছো একুশ বর্ষ এবং অর্ষ হওয়া উচিত পিল্লাম বাই মিষ্টেক প্রিটিং হয়ে যাই হ্যাঁ তো দেখ মানে পরবর্তী কোশ্চিন দেখা পাঁচ নম্বর কোশ্চিন মানে ভারতের জনসংখ্যা শিক্ষা সম্বন্ধীয় ইতিহাস কতোটি পর্যায়ে বিভক্ত করা ଓ ସେଗୁଡ଼ିକ କ'ଣ କ'ଣ ବହୁତ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପ୍ରଶ୍ନ ଇଭିଏସ୍ର ପିଲାମାନେ ଶହେ ମାର୍କର ପ୍ରଶ୍ନ ପିଲାମାନେ ଶହେ ମାର୍କର ପ୍ରଶ୍ନ ପରୀକ୍ଷାରେ ଆସିବ ତୁମର ଏଇସବୁ କୋଶ୍ଚିନ୍ ଗୁଡ଼ିକ ଦୁଇ ମାର୍କ ପ୍ରଶ୍ନର କ୍ଲାସ୍ ପିଲାମାନେ ଚ୍ୟାନେଲକୁ ନୂଆ ଆସିଥିଲେ ସବସ୍କ୍ରାଇବ୍ କରିବାକୁ ଭୁଲିବନି ଆମ ହ୍ୱାଟ୍ସଆପ୍ ଗ୍ରୁପ୍ରେ ବି ଜଏନ୍ ହେଇଯାଅ ଦେଖ ଭାରତର ଜନସଂଖ୍ୟା ଶିକ୍ଷା ସମ୍ବନ୍ଧୀୟ ଇତିହାସକୁ କେତ ଗୋଟି ପର୍ଯ୍ୟାୟରେ ବିଭକ୍ତ କରାଯାଇଛ ସେଗୁଡ଼ିକ କ'ଣ ନା ଭାରତର ଜନବିତରଣ ସମ୍ବନ୍ଧୀୟ ଇତିହାସକୁ ତିନୋଟି ପର୍ଯ୍ୟାୟରେ ବିଭକ୍ତ କରାଯାଇଛି ତିନୋଟି ପର୍ଯ୍ୟାୟରେ ସେଗୁଡ଼ିକ ହେଲା ନିଶ୍ଚଳ ଜନସଂଖ୍ୟା କ୍ରମ ବ୍ରଧେଷ୍ଣୁ ଜନସଂଖ୍ୟା ক্ষিপ্ৰ বধেষ্ণু জনসংখ্যা বুজি গেল তিনোট মন লক্ষ্ট কোৱশ্চিনৰ বেলেগ পচাৰ পেলাই তাৰপৰা কোৱশ্চিন বহুত ইম্পৰ্টেণ্ট কোৱশ্চিন পৰীক্ষাৰে আছিলা ভৰি প্ৰশ্নটি দেখ পিলে প্লছৰ প্ৰথম বৰ্ষ পিলে দেখ মহান বিভাজন বৰ্ষ কা কোৱা যায় মহান বিভাজন বৰ্ষ কাহে উনৈশ একৈশ মচহা পূৰ্ব ভাৰতৰ জনসংখ্যা বৃদ্ধি অত্যন্ত মথ মন্থৰ ওলাইছিল উনৈশ একৈশ মচা পূৰ্ব ভাৰতৰ যনসংখ্যা থাকিল অত্যন্ত কণ মন্থৰ ওলাইছিল উনৈছশ একৈশ মচহা ঠাই জনসংখ্যা ধী বৃদ্ধি পাই লাগিলা তেম এই মশাকে বিভাজন বর্ষা যায় উনিশশো একুশু ভারত জনসংখ্যা কম থাকে এবে কিন্তু বড়ি যে তা আমি কার নিরক্ষরতা ও অজ্ঞতা কিপর জনসংখ্যা বৃদ্ধি নিমন্তে দায়ী হয়ে থাকে এবং অজ্ঞতা কিপর পেলে না ভারতের বহু লোক নিরর এবং সে শিক্ষার অভাব নিরক্ষরতা হেতু জনসংখ্যার বৃদ্ধি জনিত প্রভাব প্রতি সে আদৌ সচেতন নহে এবং সে নিয়োজন ও গর্ভপাত নিমিত্ত উপলব্ধ আবশ্যক জ্ঞান কৌশল সে জানিন থাকে কি পরবর্তী প্রশ্ন সহরাঞ্চল কিপরি সৃষ্টি হয়ে থাকে সহরাচল না প্রগতি এবং নিযুক্তি সৃষ্টি লক্ষ্যে পিল্লে প্রগতি এবং নিযুক্তি সৃষ্টি লক্ষ্যে খুব কম সময় মধ্যে কলকারখানা স্থাপিত হওয়ার দ্বারা পরে জীবিকা উদ্দেশ্যের শিল্প সংস্থা চারিপাখে করে যে সব ঘন বন ওষুধ মানে গাঁরে দেখি লোক মানে শহর কেন না শহরের অনেকগুড়িয়ে কলকারখানা উন্নত শিক্ষা উন্নত স্বাস্থ্য মিলুবার লক্ষ গেলে নম্বর প্রশ্ন পেল প্রথম সেমিষ্টার পরীক্ষা পাই ইভিএস দুই মারিকিয়া প্রশ্ন আর্ট সাইন্স কমর্সর ছাত্র ছাত্রী মানে সহীকরণ দ্বারা সমাজ কিপর প্রভাবিত হয়ে ନା ପ୍ରଥମତଃ ରହୁଛି ବାସସ୍ଥାନ ସମସ୍ୟା ଓ ସହରର ତଳି ବସ୍ତି ସମସ୍ୟା ପାନୀୟ ଜଳର ଅଭାବ ଆବର୍ଜନା ସୃଷ୍ଟି ଓ ବାୟୁ ପ୍ରଦୂଷଣ ଉଷ୍ଣତା ବୃଦ୍ଧି ପିଲା ଶକ୍ତି ଉତ୍ସର ବ୍ୟବହାର ଯୋଗ୍ୟତାର ସମସ୍ୟା ଟ୍ରାଫିକ୍ ସମସ୍ୟା ସାମାଜିକ ସମସ୍ୟା ଓ ସାଂସ୍କୃତିକ ସମସ୍ୟା କହିଲେ ପରବର୍ତ୍ତୀ କୋଶ୍ଚିନ୍ ଆଜିର କ୍ଲାସ୍ର ଲାଷ୍ଟ ଆମେ ଦଶଟି ଦୁଇ ମାରକିଆ ପ୍ରଶ୍ନକୁ ଆଲୋଚନା କରିବା পিল্লে যেগুলা কি দুই হাজার তেইশ রথম সেমিষ্টার পরীক্ষা এবং ইন্টার্নাল পরীক্ষা দেব প্লস থ্রি রথম বর্ষর সমস্ত ছাত্র ছাত্রী মানে ইম্পর্ট্যাট কোশ্চিন পেলে ইউনিট টু ইভিএস স আর্টস সাইন্স কমর্স পিলা মান জাতিসংঘ জনসংখ্যা পাঠি পৃথিবী জনসংখ্যা ভবিষ্যৎ নিম্তে কন সূচনা দিয়েছে জাতিসংঘ জনসংখ্যা পাঠি আকলন অনুসারে ଜନସଂଖ୍ୟା ବୃଦ୍ଧି ହ୍ରାସ ସାମଗ୍ରିକ ପ୍ରଜନନ ଉପରେ ନିର୍ଭର କରି ଯଦି ସାମଗ୍ରିକ ପ୍ରଜନ